29 May salmarini simi Bharat hakotor bai baksa Tripura hasteo bo chengjakha Bikosit Krishi Sankalpo Abhijan. O abhijan bwskangni 12 June salmari jora tongnai. Aboni bedek wngwino Khowai hangkorni hukbar tang bedekni luajimung bai Singisora Gram Panchayatni 2 number hatio Rudrabani Community Hall o Krishi Sankalpo Abhijan panda khlaijakha. O pandao manjakha hasteni hukbar tang bedekni montri Ratan Lal Nath tei Khowai hangkorni hangkorpha Aparna Singha Rai tei hodani samung tangnai Anukul Das akosongrokbo. O salo Narwai motomni achukthaio khoroksa hukbar khlainaino achukriwi dangsano mwchang rijakha. Montri Ratan Lal Nath kok narakthani sakha, 29 May ni simi 12 June salmari jora hasteni kaichar hangkorni 864 thaiono o abhijan khlaijaknai hinwi sakha. Bebak hangkorono kaitham khlaiwi committee snamjaknai, salbrumno 72 khe panda wngnai, bangya hinphano 2000 hayakhe ba 200 jona hukbar khlainairokno twiwi o panda wngnai hinwi sakha. O pandani naharmungno wngkha hukbar khlainairokno borom rinani tei borokni jwngjalrokno sawi manani hinwi sakha montri Ratan Lal Nath. Choyawi naitongdi Nokbar News ni mangpili-o. আমরা পুরানো নারকেল গাছ বাগান কাটার জন্য গাছ প্রতি 1000 টাকা আমরা দিয়ে দিই। প্লাস আপনাদের আবার পুরনো বাগান নতুন করার জন্য প্রতি হেক্টরে আমরা দিই 8750 টাকা। এটা আমরা বোঝানোর জন্য এই তথ্যগুলি জানতে হবে। যেমন আপনারা জানেন, ধানে আমরা, চাউলে আমরা ইন্ডিয়াতে খাদ্য স্বয়ম্ভর, ডিমেও স্বয়ম্ভর, দুধেও স্বয়ম্ভর, মাছেও স্বয়ম্ভর। ইন্ডিয়ার কথা বলছি, দুধেও স্বয়ম্ভর, ডিমেও স্বয়ম্ভর, মাছেও স্বয়ম্ভর, চালেও স্বয়ম্ভর, কিন্তু ভোজ্য তেলে স্বয়ম্ভর না। ভোজ্য তেল, এই যে ফাস্ট ফুড খান যে, সরষের তেল আমরা মানে বাজারতে নেন ঠিকই, তাহলে এই তেল উৎপাদনের জন্য স্পেশাল প্রধানমন্ত্রী বলছে যে বিদেশ থেকে, বিশেষ করে ইন্দোনেশিয়া, মালয়েশিয়া, এখান থেকে আনি আমরা। এখন উত্তর পূর্ব, ত্রিপুরা সহ উত্তর পূর্বাঞ্চল এবং দক্ষিণ ভারত এই পাম অয়েলের জন্য বিখ্যাত জায়গা। বলছে, আমরা পাম অয়েল পুরা চাষ করো এবং রাবার বাগান 7.5 বছর পর আপনাকে ফল দেবে, আর এটা 4 বছর, 4.5 বছর মধ্যে ফল দেবে। এবং রাবারের দাম উঠানামা করবো, কখনো কমে, কখনো বাড়ে। Palm oil fixed rate, এটা কখনো কমতো না, উপরে উঠতো না, নামতে পারতো না। এটা rate central government করে দিচ্ছে। এই পাম অয়েল করতে গেলে কি লাগবো? চারাগুলি ফ্রি। এই চারা যে করবেন বাগানটার মধ্যে জঙ্গল, মাঠটার মধ্যে, এই জঙ্গল পরিষ্কার জন্য আমরা টাকা দেই, জঙ্গল পরিষ্কার জন্য প্রতি হেক্টরে 3000 টাকা দেই। গর্ত যে আপনি করবেন, গর্তের জন্য প্রতি হেক্টরে 4000 টাকা দেই। এবার এটা বেড়া দিবেন, বেড়ার জন্য আমরা টাকা দেই 4000 টাকা প্রতি হেক্টরে। এবার আপনি এই 4.5 বছর তো অপেক্ষা করা লাগবে, তখন তো আপনার টাকাই তো না। তাহলে এখানে যদি আপনি মনে করেন ওইখানে পশু, শুয়োর, পাখি বা কিছু পালন করেন, এই জন্য আমরা প্রতি হেক্টর 10,000 টাকা দেব, প্লাস এটার মধ্যে যদি সবজি টবজি লাগান, সেটার জন্য আমরা টাকা দেব।